입을 닫아야 인생이 풀립니다. 옛날 어느 마을에 발이 아주 빠른 말이 살았습니다. 말은 매일 옆집 고양이에게 자기가 얼마나 멀리 뛰는지, 주인에게 얼마나 사랑받는지 떠들었죠. 고양이는 그저 꼬리를 살랑거리며 와 정말 대단해 라고 맞장구만 쳤습니다. 말은 기분이 좋아져서 자기 외양간 비밀번호까지 말해버렸죠. 다음날 아침 말의 맛있는 여물과 보물들이 전부 사라졌습니다. 범인은 누구였을까요? 바로 밤새 말을 칭찬하던 그 고양이였습니다. 니체는 말했습니다. 자신을 드러내면 공격받기 쉽다고요. 당신이 친하다고 믿고 뱉은 그 자랑과 비밀이 결국 타인에겐 당신을 공격할 무기가 됩니다. 사람들은 당신의 성공을 축하해주지 않습니다. 오히려 약점을 캐내어 발목 잡을 기회만 노리죠. 이제부터는 침묵으로 당신의 가치를 지키세요. 호구가 되지 않으려면